อีหยังอันนี้คือลูกคือมามุมแท้โมนี่ เพิ่นทาสีเล็บเด้ โอ้โห มนเต็มเบิดทีบมานี่ เจ้าก็บ่คิดแนวแบบเหยืองเนาะ แบบว่าเว้านั่น ผู้ที่เพิ่นเสียชีวิตเพิ่นถิ่มไปเด้จ้ะ เจ้าบ่ได้คิดบ่จุดนี้ อันนี้ก็แม่น อ้าว เว้าไปแล้ว มาเมื่อคืนนี่แหละนี่ค่ะบ่น่ะ บอกว่าเสียชีวิตบ่ เขางานโลงศพอยู่ เดี๋ยวเจ้าไปเก็บในหั่นบ่ อาจจะฮู้ว่าเสื้อคนที่ว่าเสียชีวิต ถ้าเขาหากำลังงานติ กระตุกนะกระแมง กระตุกหยัง อามนก็หัว กราบทักทายสบายดีพ่อแม่พี่น้อง FC เบิดสุขุสุคนเด้อเนาะ วันนี้ก็มาแวะเวียน มาแวะเบิ่งน้องน้ำมนต์เนาะพ่อแม่พี่น้องเนาะ ก็เป็นทางผู้หลักผู้ใหญ่เพิ่นก็แนะนำมาเนาะพ่อแม่พี่น้องเนาะ เพิ่นก็ว่าเนาะ ถ้าได้ไปสายนี้หรือว่ามาสายนี้เนาะ บอกถ้าสนวนแวะหาน้องน้ำมนต์แหน่เด้อ ว่าซั่นเพิ่นว่าเนาะ อยากฮู้อยากเห็นพ่อแม่พี่น้องเอ้ย เพิ่นก็ได้เนาะ เพิ่นก็ถามข่าวมาเรื่อยๆ พ่อแม่พี่น้อง เรื่องน้องน้ำมนต์หั่นล่ะ ทางแท้จริงเนาะ เพิ่นก็บ่ได้สงสารดอกสาวโมเนาะพ่อแม่พี่น้องเนาะ เพิ่นก็สงสารน้องน้ำมนต์พ่อแม่พี่น้องเอ้ย ก็เพิ่นก็ดูโตนนะเนาะ เด็กน้อยที่ว่ายังบ่ฮู้หยังพ่อแม่พี่น้องเอ้ย ก็เลยดูโตน และทางเพิ่นก็ให้ทางสนวนแวะเยี่ยม มาเยี่ยมมายามหั่นล่ะเนาะ ส่วนหลายทางสนวนก็บ่สู่เข้ามาพ่อแม่พี่น้องเอ้ย สูงสุดก็คืออยู่บ้านน้องส้มโอน่ะแม่นบ่มาฮอดพี้เนาะ เพราะหยัง เพราะว่าย่านสาวโมเพิ่นบ่อยู่เฮือนพ่อแม่พี่น้องเอ้ย ย่านว่ามาเสียเที่ยวเสียหยังหั่นล่ะเนาะ เพิ่นบ่อยู่เฮือนก็คือเก่าหั่นล่ะ ก็เลยว่าคิดว่าบ่อยู่ละ ก็เลยบ่ไปพ่อแม่พี่น้องเอ้ยเนาะ ก็เลยบ่มาหาเพิ่น เอา จั่งใดมื้อนี้ลุ้นกันพ่อแม่พี่น้องเอ้ย เดี๋ยวไปเห็นรถเพิ่นจอดอยู่เนาะ อาจสิอยู่พ่อแม่พี่น้องเอ้ย จั่งใดก็มาลุ้นมาเบิ่งกันเนาะ ว่าสาวโมเพิ่นอยู่หรือบ่อยู่พ่อแม่พี่น้องเอ้ย โดย พี่น้องเนาะ มากับน้องส้มโอ อ่ะ สบายดีล่ะ สบายดี โดย ไป สาวโมอยู่เฮือนบ่ หรือว่าแนวใดเนาะ ไปย่างเข้าไปเบิ่งดูเจ้า อ่ะ พี่น้องเนาะ โอ้ย อยู่เฮือนบ่เนาะ ลุ้นนำกันเด้อ กะว่าเห็นรถเพิ่นจอดอยู่ พี่น้องเอ้ย ก็คือเว้าหั่นแหละ อยู่หรือบ่อยู่ หรือว่าจอดรถไว้ คนไปที่อื่นก็มีเด้อเนาะ น้องส้มโอ ให้เอิ้นน้ำมนต์ดูฮะ น้ำมนต์ น้ำมนต์ ป้า เรานอนอยู่ตารางได้นี่เนาะ โอ้ พี่น้องเอ้ย สลิงเรา ป้า กินอิหยังวะ มีเน่าทึ่งๆ วะนี่ ผู้ ยังวันตอมบูวือ พี่น้องเอ้ย หึ เราอยู่เฮือนบ่ โดย นอน นอน นอนกล่อมลูกบ่ โดย หยังน่ะ กล่อมลูกนอน นอนนำลูกเลย กวด โอ้ กระเป๋าเดินทางสาวโมผู้ ป๊าดโธ่ กระเป๋าเดินทางก็มีอันนี้ ผู้ ใส่ดิ บ่อนรีดเสื้อผ้าเราเก็บมาให้พี่น้องเอ้ยเนาะ เออ โธ่ หลายดีเคยสาวโมนี่ โธ่ เนาะ พี่น้องเอ้ย เครื่องเต็มอายุอาญะอันนี้ อุ้ย เนาะ โอ้ มะเขือมะแข้งแล้ว พี่น้องเอ้ย ก็มีหมากอยู่ได้ พี่น้องเนาะ นี่ มีแต่แมงไม้ เออ โอ้ มะเขือ มะเขือขาว อ่ะ เนาะ มาจอบมาส่องเบิ่งทางน้องน้ำมนต์สาวโม พี่น้องเอ้ย มา มากับน้องส้มโอเนาะ น้องส้มโอมาเป็นหมู่มื้อนี้ มาแถวบ้านทางสาวโมนี่ก็เปรี้ยวๆ พี่น้องเอ้ย นี่แต่เฮาไปปะ สิไปใช้ปะ นี่แต่เฮารับก่อน เจ้าสิไปจักโมงนี่ ไปขายกระตุก ขายกระตุก จักมื้อแล้วกระตุกนะ มื้อคืนนี้ หั่นเด้ คือบ่เก็บหั่นน่ะ โตะ อีหยังอันนี้คือลูกคือมามุมแท้โมนี่ เพิ่นทาสีเล็บเด้ โอ้โห มนเต็มเบิดทีบมานี่ ย่างมาหา ย่างมาหา ยังสะโมนี่ ฮ้อนบ่ เริ่มอ้วนขึ้นแล้วบัดนี้เนาะ ตะกี้เจ้าคือผอม มานี่เริ่มอ้วนแล้วบัดนี้ เอ้า เป็นจั่งใดบัดนี้ ชึงๆ บัดนี้ เอาน้ำมาฟาดแหน่นะ สุโบ ตักน้ำมาจักโอหนึ่งไว้ ยังบ่ส่วงนี่ พาลูกไปกลางคืนอีกแล้วปะจัก บ่ ไป 9 โมง โอ้ 9 โมงเช้า บ่ 9 โมงแลง ฮะ แม่เหรอ แน่ สมโอเอาไปแล้ว สมโอเอารถไปแล้วบัด โอ้ ซาเล้งเราบ่อนอยู่บ่อนนอนเนาะ เราบ่อยากให้จับ ของมน สมโอเอารถมนไปบ่นะ เอาไปก็ได้มน ไป โอ้โห บ่ให้ บ่ให้ เพิ่นแพงเด้ เฮือนเพิ่นเด้ เฮือนน้อยเพิ่นน่ะ บ่ละ บ่ให้เอาบ่ โอ้ 9 โมงกลางคืนจะไปบัดนี้ แต่ว่าบ่ได้ไปกลางคืน ไปกลางเว็นเนาะ เออ บ่ ฮะ อันน่ะ 7-8 โมงเฮาก็ไป 9 โมงเฮาก็มา คันเจอบ่อนหลาย บ่เจอบ่อนมีงาน คันบ่เจอกับบ่อนมีงานกะ กลางคืนกะแบบว่าเลาะไปกับลูก บอกได้ไดบ่ให้ไปกับลูกกลางคืน เลาะกลับมาแล้วพอดีเห็นเขาออกมาเมี้ยนก็เลยเก็บเอา มนเอ้ย ผู้กกหูกกหางลูก อาบน้ำให้ลูกอยู่บ่สาวโมนี่ เพิ่นทาสีเล็บเด้ สีเล็บมาแต่ไสนี่ให้ลูกดินลูกทา มนเฮ้ย เป็นหยังคือพากันนอนอยู่นี่นี่ฮะ นอนเย็น กลางคืนก็นอนนี่บ่นี่ บ่ โอ้ย สาวโม บลมบลอยแล้วสาวโมนี่ อิหยังอีกบาดนี่ ป๊าดโต โห ของดีมีน้อย นอนแบบบ่ได้ปูหยังเลยอันนี้ มันเย็นเด้ อะกู สาวโมเฮ็ดไปตุทีบแล้วบัดนี้ ลูกได้นอนอยู่ว่าสะอูนผูกไว้นี่ เปิดดังๆ นะ เอาเก็บมาเนาะพี่น้องเอ้ย เอียงในกระสอบเบิ่ง เออโต สมุดการร่ำการเฮียนอันนี้เนาะ เราเก็บมาสมโอ้ย โห เสื้อผ้าแพร โห กวดเราก็เบิกหลายหนึงนี่ จะเอากวดนี้บ่ไปขายนะมนโม วานนี่ก็เต็มรถวานนี่ อ้าว สโลมคนไข้ก็เก็บเอาซะบ่ อันนี้ได้ เพิ่นซื้อซะบ่สะโม อะกูโต โอ้ เจ้าคนป่วยคนล้มแบบไร เก็บเอาเบิดเลย เขาจัดใส่สอบเด้ จัดใส่ถุงยาง จัดใส่ถุงยาง สมโอ เจ้าเฮ็ดคือลาวเป็นอยู่บ่ บ่เป็น บ่เป็น ไปบ่ สะโมว่าสิชวนไป ว่าไปบ่ ฮะ เก็บของเก่านำลาว ไปแล้วก็จุงรถไป จุงรถ ไปแล้วก็จุงรถ ไปอยู่บ่สมโอแบบน่ะ บ่ไปดีกว่าเนาะ แม่นวลว่า ไปเลยจุงรถนี่บ่ไปก็อย่า เป็นหยังอยู่ว่าจุงรถบาด หึ ไก่อันเด้ หึ พวกไก่คันสิขี่ก็มันก็พอกระเทิน ชุกเอา น้ำมันเบิดบ่ โอ้ย พาลูกกินข้าวกินน้ำนะบ่ เอ้า กินข้าวเที่ยงนี่ได้ กินกับหยังมื้อนี้ ข้าวเปียก ข้าวเปียก ข้าวละล่านี่ เอา ผัวลูกนี่ก็เริ่มนั่นน่ะ ฮะ โตยังบ่ทันได้เขียนก็มี ปึ้มนะ เออ ให้สาวโมหาเลือกเอา หาเลือกเอาแล้วแหละ โอ้ น้ำใจของสาวโม เอ้ย บ่ทันได้บอก ไอ้โมเอาออก อันน่ะ สาวโมเอามาออกเลย ออกมาเบิ่งเลย หาเลือกเอาแล้วแหละ เออ เขาถิ่มบ่สาวโม มันก็บ่เปื่อยเนาะ ฝนตกอยู่เนาะ เขาใส่ถุงยางนี่ ก็เลยบ่ถืกน้ำ เป็นหยังเขาจึงถิ่ม เอ้า มันเบิดอันนั้น เบิดคุณภาพ เอ้า นี่ยังบ่เบิดหนานี่ ตัวยังบ่ทันได้เบิดก็มี เขาเขียนหน่อยหนึ่งเขาก็ถิ่มเนาะ มาเจาะเบิ่งมนว่าอยู่บ่ ว่าอยู่พอดีเนาะมนเนาะ ว่าอยู่เห็นเดียวเห็นรถก็มันนี่ คนคือสิอยู่ในซุ้มนี่ว่าเดียวมานี่ แม่นเป๊ะเนาะ กำลังสิไปบ่ บ่ายโมงเนี่ยออกเฮือน 9 โมงก็ออกเฮือน อันน่ะ 5 โมง 5 โมงแลงออกเฮือน จนไปฮอด 9 โมงแลงแหละมากลับมา ลูกกินข้าวอยู่ไสแหละ บางเทื่อก็บ่ได้เอาไป ลูกหั่นใด ฝากนำเอื้อยสน โอ้ ดี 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 ฝากนำเอื้อยสนบ่ สาวฝนหรือสาวสนแหละพี่น้องเอ้ยเนาะ เรามีสองชื่อ ส่วนหลายสาวนวลสิเอิ้นสาวฝน แม่นบ่สาวโม สาวฝนก็ได้ติ ได้เนาะ ฝนก็ได้ สนก็ได้ เอา สาวฝนนี่ เราบ่ได้อยู่ อัน เราบ่ได้ไปเฮ็ดเวียกบ่ บ่ กลางคืน โอ้ ช่วงแลง ช่วงบ่ายนี่คือเจ้านี่ไปขายกวาดแล้วก็มาก่อน ฝากลูกไว้แล้วก็เจ้าไปคนเดียว เออ เอา ดี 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 ถ้าได้นะ เอาหมด ได้เงินดีก็หยอดให้เพิ่นนำแน่เด้อ โอ้ ได้มาก็ใส่น้ำมัน อะไร กูว่าเป็นตาเมื่อยแท้บาด ไปเฮ็ดหยังซะ ไปขายนี่ก็บ่ได้ฮอดแสน ประมาณ 70 แล้วไปเฮ็ดหยังซะ ไปก็พอได้กินนี่แหละ อ้าว ตกลงได้หรือบ่ได้ ก็ได้อยู่ ได้พอได้กิน เหลือ 40-50 เหลือบ่ ก็บ่เหลืออยู่ เออ ใส่น้ำมัน 40 เออๆ กูได้ 70 ใส่น้ำมัน 40 ปะเบิดปานนั้นติสาวโม โอ้ย คันสามเที่ยวนี่ฮะ จูงรถนะ เบิดจักเทื่อแล้วรถนี่ โอ้ หมดหลายเทื่อแล้ว นับบ่คู่แล้วแม่นบ่ เออ อย่ามาลิ้นอีหละนี่ เขาสิหาไปออกข้างนอก ไปทางใดอีก หาอยู่แถวพุ้นแหละ บ่อนมันใกล้ไปแหละ เขาใส่น้ำมันนะ มันบ่คุ้มค่าน้ำมันซ้ำ คันสองเที่ยว ฮอดบ่ฮอดซ้ำสองเที่ยว คันมาพี้ เพื่อมาฮอดพี้นะ ทางพุ้นนะ เขาเก็บไปหมดเลย แม่นมีแต่เฮาเก็บผู้เดียว กลางเว็น บ่ว่ากลางเว็น บ่ว่ากลางคืน ก็ดีคือกัน ถ้าเจ้าคิดแบบนั้น เวลาไปกลางค่ำคืนเนี่ย ฝากลูกไว้นำเอื้อย แล้วก็เพื่อเจ้ามานี่ น้องมนต์นอนน่ะบ่ นอนแล้ว บ่ว่ากลางเว็น บ่ว่ากลางคืนก็เก็บ บ่แม่นมีแต่เฮาผู้เดียว มันหลายผู้หลายคน เขาว่าไปซ้ายนี่มันก็หลายคนเฮ็ดเนาะ เออ เฮาคิดเองนี่คือสิบ่มีไผเก็บแม่นบ่ แม่น แบบไปพบพ้อก็แล้วมันก็หลายคน การหาเงินเนาะ สงสัยมนต์นี่กินหมากม่วงอะนี่ กินหมากม่วง ป๊าดโต ปากแคบ สีเหลือง สีดำ อาบให้ลูกแหน่ สาวโมย น้ำก็ได้ อาบให้แล้ว เพิ่นกินหมากม่วงเด้ ก็บ่ได้เช็ดได้หยัง พาก็ไปนอนเฉย เฮาก็เผลอหลับไป เผลอหลับไป กล่อมลูกแล้วแม่ก็เผลอหลับไป งามเนาะ ชุดเจ้าเนาะ สีดำอัดละ ส่งขาวดำ เสื้อขาวดำ เก็บ มีแต่เก็บ มีแต่เครื่องเก็บคู่มื้อนี่ เจ้าก็บ่คิดแนวแบบเหยืองเนาะ แบบว่าเว้านั่น ผู้ที่เพิ่นเสียชีวิตเพิ่นถิ่มไปเด้จ้ะ เจ้าบ่ได้คิดบ่จุดนี้ อันนี้ก็แม่น อ้าว เว้าไปแล้ว เก็บมาเมื่อคืนนี่แหละ นี่ค่ะ บ่อน บอกว่าเสียชีวิตบ่ เขางานโลงศพอยู่ เดี๋ยวเจ้าไปเก็บในหั่นบ่ อาจจะฮู้ว่าเสื้อคนที่ว่าเสียชีวิต ถ้าเขาหากำลังงานติ กระตุกนะกระเมน แล้ว กระตุกหยัง น้ำมนต์ก็หัว คือถูกเลยเนี่ย เออ เสื้อผ้าหน้าแพรของเพิ่นเก็บออกมาให้เจ้าบ่ นี่ อันนั้นเทื่อเฮาคนเห็นเฮาก็เอา เสื้อตัวใดผู้ดีกับเฮาเฮาก็เอา หมูน่ะ เพิ่นเขินเอื้อย เอา โอ้ สมอเอ้ย เอามา มาสิใช้อันนี้ มาเพื่อนมาเฮาน่ะ อามุน ดีใจบ่อีหล่ะ เอื้อยมาลิ้นนำเด้อ เอื้อยสมโอมาลิ้นนำเด้อ มื้อน่ะฮู้ยินสุเพิ่นบอกว่าสาวนวลเข้ามาว่ะ ก็เคยบอกแม่นว่าอันน่ะ บางเทื่อก็ 3 โมงออกไป ปกติแม่น 3 โมงเนาะ อ๋อ แต่ว่าช่วงนี้ยังอยู่เฮือนทำนี่ มุนมาพี่ เพราะว่ามันแดดเด้ บ่แม่นแต่พุ้นบ่ ข้อยถามตั้งแต่ข้อยทันได้เอาเครื่องมาให้เจ้าพุ้น แล้วเฮาก็บอกเจ้า แล้วเฮาก็บอกนี้ วางอันนี้นะ วาง 2-3 มื้อนี่นะ เราบ่ฮู้ใช่ว่าข้อยเอาเครื่องมาให้เจ้าแล้ว ข้อยฝากว่าเห็นสมโอบอกแหน่เด้อว่า เจ้าก็บ่ย้านเนาะสมโอเนาะ ย้านนะ คนหลาย เห็นอยู่บ่เลย ฮะ ไปกลางค่ำคืนสิเห็นอยู่บ่ โอ้ อยากเห็นอยู่บ่ อันนี้ ส่วนหลายเฮาก็บ่ได้สู่เห็น เฮาก็บ่อยากเห็นดอก เอาว่ามันเป็นแบบใด ก็บ่ฮู้หรอก เจ้าบ่ฮู้หน้าเพิ่นเนาะ บางเทื่อก็ออกมาเป็นคนก็ เจ้าก็บ่ฮู้เพิ่นคือเก่า บางเทื่อเฮาก็ฮู้ยินอยู่ หึ เฮาเคยนะเทื่อหนึ่ง แนวใด บ่อนกรมกระทันนะ ทันตัวใดล่ะบ่ได้ โอ้ บ่อนเจ้าอยู่หั่นบ่ มีคนเอิ้นบ่ บ่ เหยียบคันเร่งนี่แหละ ฮะ เหยียบคันเร่งนี่แหละ เหยียบคันเร่งอันน่ะรถ เขาเลขรถ ได้ยินเสียงรถจักรอยู่บ่จ๊ะ อันน่ะ เหยียบแตกๆๆเลย มันก็ บางเทื่อก็รถ เสียงรถล้ม เฮาก็ลงส่องเบิ่ง บ่มีหยัง โอ้ ดังบึ้มใช่บ่ โอ้ ขึ้นมานอนอีก ยังฮู้ยินอีกค่ะ บัดนี้เฮาก็ลุกส่องเบิ่งอีกบัดนี้ ประมาณจักโมง เดิกเติบแล้ว ก็ยังฮู้ยินอยู่ เฮากำลังหลับนอนลง ตำเฮาไปเลย คือว่าวิญญาณออกแต่โตเฮานี่แหละ โอ้ สร้างว่า ข้อยสิถามเจ้า วันศีลวันพระเจ้าก็ออกไปเก็บบ่นี่ โอ้ เจ้าบ่ย้านบ่ ส่วนหลายแถวในเมืองบ่ได้มีไผนอนเด้ บางเทื่อก็เขากินเหล้ากินเบียร์กัน บางเทื่อก็แจ้ง ก็บ่สู่ย้านปานใด คันให้เฮาไปเก็บแม่แถวนี้หากลางคืนนี่ เฮาบ่กล้าไปเลย เป็นหยัง เฮาบ่กล้าไป แถวนี้ได้บ่กล้าไป แม่น อ่ะ แถวนั้นบ่กล้าไป อ้าว แถวนี้หา แถวนี้หาเพิ่นนอนหมดเด้ แถวในเมืองเพิ่นมีแต่รถ เขาดิ้นเขากินอยู่ แม่น หลังทุ่มทุ่มอยู่แม่นบ่ แม่น เอามาหยังอีหล่ะอันนี้ มน เอามาหยังอันนี้ แกะ แกะ ให้ไผแกะนะ ให้แม่โมบ่ เนาะ ชีวิตสาวโมกับน้องมน ปิด แม่นบ่สมโอ เอาบ่ไปเลี้ยงฮะ ไปบ่ เอาบ่ เก็บไป สิพาไป ฮะ สาวโมบ่ชวนไปเก็บบาด เก็บหยังเด้บาด เก็บเอาเงิน เก็บตุ๊กนี่แหละ เก็บตุ๊กเก็บกะละ ไปบ่สมโอ ไปแล้วก็จูงรถไป อ้าว สมโองงบาด แต่หัวกับหัวบาด โอ้ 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 ตายแล้วบาดนี่ บ่ให้เอาเด้ เออ เออ เพิ่นว่า หัวสำคัญ โอ้ เก่งอะดีเนาะ มุน อ่ะ บ่ให้ลูกฮ้อง สาวโมบอกลูกแน่ บ่ให้ฮ้อง ใจผู้เดียวเนาะ คือสาวโมคักอีหลี เออ บ่คือ อ้าว ว่าใจผู้เดียวคือเจ้า เอาให้หมู่บัดนี้เอาคืน ไปเด้อ ไปเด้อ เมือเด้อ เมือปะเด้อ แวะมาเยี่ยมซื่อๆ เด้อมื้อนี้เด้อ ส้มโอก็ยังบ่ได้กินข้าวต้มไข่ไว้อยู่เด้ ยังบ่อยาก ยังบ่อยาก โดย เอาดินน้ำน้องต่อบ่ โดย โอ้ ส้มโอนี่ก็ได้ บ่อยาก ว่าซั่น ไข่ตัวซื้อมา ไม่อยากเน่า เป็นหยัง ไข่ตัวอันน่ะ พระอาจารย์เอาเงินให้แล้วเฮาไปซื้อ นั่น ไปซื้ออยู่ไสล่ะบัด ซื้ออยู่บ้านนี่แหละ นึกว่าของข่อยหรือบ่แม่นได้ว่าข่อย 100 ถึง 100 ของเจ้านะยังบ่ทันได้แกะเด้ ดีไข่นะ เพราะว่าเฮากินโตเฮาซื้อมาก่อน ไข่เน่า แม่น ไข่เน่าเขายังขายให้เจ้าเนาะ เอาดิละ ให้ฮ้องติเลย ให้สิฮ้อง เบิ่ง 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 ยังเด้ คือหวงแท้เด้ คนน้อยนี่เด้ หวงเอื้อยแท้นี่ ฮะ บ่ให้ยุ่งอีก โอ้ย เนาะ บ่ได้ซื้อนมซื้อหยังมาฝากเจ้าเด้อมื้อนี้เด้อ ให้แม่โมพาออกแล้วก็ไปซื้อนมมาอยู่ทางเด้อ โมเลือกง่ายโมเพิ่นเอาไว้ มัน อ่ะ มนต์นะ ถู ถูก่อน ถูก่อน ถูจ้า ถู ถูจ้าไว้ ถูดู ไปไหว้ลุงเจ้าเฮ็ดจังได๋ ถู นี่ อ่ะ มาถู อ่ะ ถู ฮะ เอาไปซื้อนมเด้ออีหล่าเด้อ บ่ได้ซื้ออันขนมมาฝากเพิ่น ย่านเพิ่นบ่อยู่เฮือน พี่น้องเอ้ย แวะมาซื้อกับส้มโอเนาะ จักกินหยังเหม็นเน่าเทือนเชือนพระ เหม็นเน่าทั่วทีปทั่วแดน ส้มโอนี่ก็ได้ เอาไปถิ่มส้มโอ อ่ะ ไปเอาใส่นมแม่แล้วมัน โอ้ย นมตุ้ยบ่นะ โอ้ ไปเสื่องไว้นมตุ้ยแม่บาด ฮู้ได้ เนาะ จะควมอีดีอันนี้ สละดีลูกส้มโอนี่ บ่สละแต่แม่มันเองหั้นแหละ เนาะ มนต์เนาะ มนต์ เอื้อยไป ให้เอื้อยบ่นะ ให้เอื้อยไป เมือปะเด้อ โดย อ่ะ ส้มโอก็สิออกไปเวียกพี่น้องเอ้ย มื้อนี้ก็มาเยี่ยมมายามเพิ่นเนาะ หวงส้มโอ อ่ะ สบายดีส้มโอ สบายดี สบายดี บ๊ายบาย อ่ะ สบายดีเนาะ ส้มโอ ไปอีหล่า เมือเฮา เออ